พี่น้อง บอสนก หัวหน้านก หมอลำเสียงวิหคเดือด แต่บ่เดือดแฮงดอก พอบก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  สวนกลับแบบนิ่มๆ กับเอฟซีผู้มาบูลลี่ ผู้มาเว้าบ่ม่วนหู พี่น้องเอ๋ย เนื่องจากมื้อนั้นเนาะ มื้อวันที่ 27 น่ะ เป็นมื้อปิดวงของระเบียบวาทะศิลป์ บรรดาลูกหาวาศิษย์ ลูกเต้าเหล่าหล่อน ระเบียบเข้าไปหลายผู้หลายคน บอยศิริชัย บีประภาพร หัวหน้าแต้ว หมอลำเสียงแจ๋ว แต้วสุกัญญา แล้วก็นี่ล่ะ หัวหน้านกพงศกร บรรดาลูกเต้าเหล่าหล่อนเพิ่นไป พี่น้องเอ๋ย บัดนี้นี่ แล้วก็ถ่ายคลิปคู่กันกับเต้ายองเนาะ เต้ายองก็หล่อ หล่ออีหลี มื้อปิดฤดูกาลนั้นก็ได้ บอสนกก็หล่อ หล่อเด้อ ออร่าจับทั้งสองคน พี่น้องเอ๋ย คลิปของหมอลำเสียงวิหคก็เลยเอาไปลงเนี่ยนะ ว่าออร่าจับ ดูดีทั้งสองคน ลูกชายอีพ่อระเบียบทั้งสองคน หัวหน้านกลาวก็เว้าในคลิป โอ้ แยกบ่ออกเลย ผู้ใดเป็นเต้ายอง ผู้ใดเป็นนก บัดนี้เนี่ย ว่าซั่นว่า หล่ออีหลี ซุมเจ้าเข้าไปเบิ่งเด้อพี่น้อง หลายคนก็มาเม้นว่าหล่อ ลูกอีพ่อระเบียบ ลูกพ่อเอะ ลูกพ่อเปีย หล่อสู่ผู้สู่คน ทีมงานระเบียบหล่อสู่ผู้สู่คน นกก็หล่อ เต้ายองก็หล่อ มันแฮ่งมีเม้นเม้นหนึ่งพี่น้องเอ๋ย มาเม้นแต่แปลก ผิดแผกแตกจากหมู่ ลาวมาเม้นว่าจั่งซี้ล่ะ นกหน้ายาวเกิน สู้เต้ายองบ่ได้ดอก ว่าซั่นว่า นกหน้ายาวเกิน สู้เต้ายองบ่ได้ดอก หัวหน้านกพงศกรก็เลยมาตอบกลับทันที ทำไมต้องหล่อสู้น้องได้อ่ะ ขนาดหล่อขนาดนี้ยังตอบแชทไม่ไหวเลย ถ้าหล่อเท่าน้องชาย หำไม่ได้พักผ่อนจ้ะ บูลลี่ล้าหลังคัก ว่าซั่นว่านั่นน่ะ เป็นหยังคือต้องหล่อส่ำน้อง ขนาดหล่อส่ำนี่ข้อยก็ตอบแชทบ่ไหว ซัวหล่อส่ำน้องนี่ โอ้ย หำข้อยบ่ได้พักผ่อนคักๆ บูลลี่ล้าหลังมาก ว่าซั่นว่านั่นน่ะ สวนแบบนิ่มๆ พี่น้องเอ๋ย บัดนี้สายสำนักข่าวก็ไปเฮ็ดข่าว พี่น้องเอ๋ย ว่าแม่ใหญ่อันนี้ลาวมาบูลลี่ ข้อยไปอ่านชื่อลาวเป็นคุณยายอีหยังบุ คือสิแม่นผู้เฒ่าเล่นโซเชียล ฮู้ขี้ฮู้โตดไปบุ ว่าเจ้าของถืกอันรถทัวร์ลงน่ะ พี่น้องเอ๋ย ดีแต่บ่ถืกคนเขาเจ้าฟ้องเนาะ อันนี้เขาเจ้าเสียน เสียนกลับแบบนิ่มๆ ซื่อๆ หัวหน้านกลาวก็สิตะลิโตนผู้เฒ่าที่ลาวบ่ฟ้องนั่นน่ะ เสียนกลับแบบนิ่มๆ แต่ว่าผู้เฒ่าฮู้เมียคิงไปบุ รถทัวร์ไปจอดหน้าบ้านนั่นน่ะ แนวผู้เฒ่าเล่นโซเชียลจั่งซี้ล่ะ พี่น้องเอ๋ย เป็นการบูลลี่ที่น่าล้าหลังมาก เพราะหัวหน้านกลาวว่า นกบ่หล่อดอก นกหน้ายาว ว่าซั่น ไปหาว่าเขาเจ้า พี่น้องเอ๋ย ลางคำเฮาบ่ต้องเว้าออกมาก็ดีได้ดอก พี่น้องเอ๋ย เก็บไว้ในปากน่ะ เก็บไว้กินข้าว เก็บไว้เว้าแนวเป็นมงคล คันเว้าหยังบ่ดีมา มันสิยากลูกยากหลาน ยากไปหาทนาย ยากขึ้นไปขึ้นโรงขึ้นศาล ไฮ่นาตากล้าดินดอนตอนหญ้าสิป้อม ป้อมใส่โรงใส่ศาล ป้อมใส่ค่าทนายเบิดแล้ว ด้วยรักและเป็นห่วง ผู้เฒ่าเล่นโซเชียลระวังเด้อ ลูกหลานเบิ่งเอาดีๆ เด้อ นั่นละ มาเว้าสู่ฟังเรื่องหัวหน้านกถืกบูลลี่ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ